你𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真 Shalom。哈利路亞！哈利路亞！講若隔壁个，𠊎恁歡喜看你來。哈利路亞！自家齊齊來禱告呀！感謝你，主耶穌上帝，今下晝𠊎兜儕兄弟姊妹能夠來到主个面前，都係主个恩典分𠊎兜儕。𠊎兜儕相信，𠊎兜儕帶𠊎兜渴慕个心，𠊎兜帶𠊎兜个信心，𠊎兜儕來拜主耶穌上帝。感謝你，主耶穌上帝，你有祝福𠊎兜儕，𠊎兜儕準備好了𠊎兜个心，𠊎兜愛來讚美上帝，𠊎兜愛來敬拜上帝。𠊎奉耶穌基督个名，𠊎兜儕來禱告，自家齊齊來講，阿們！拍手響響分主耶穌上帝。拍手。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 大家說和散那，和散那，和散那，和散那。大家齊齊來講，耶穌上帝恁好。呀，自家信上帝个人，每日都好，阿們。大家係講，自家弟兄姊妹聽，耶穌上帝恁惜你。真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜，真真好，來信耶穌，真真好，大家一起。真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜，真真好，來信耶穌，真真好。係毋係恁好？主耶穌真好，𠊎愛來讚美𠊎个耶穌，𠊎个耶穌對你恁好，對你恁好，除了𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好。大家一起來，真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜，真真好，來信耶穌，真真好。這個自家弟兄姊妹聽，真真好，來信耶穌，真真好，信耶穌个人恁好，阿們。真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜，真真好，來信耶穌，真真好。齊齊講，主耶穌恁好，主耶穌真好，𠊎愛來讚美𠊎个耶穌對𠊎好，對𠊎真好，除忒𠊎个煩惱，除忒𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌對𠊎真好，除忒𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好。哈利路亞，感謝你，耶穌。哈利路亞，感謝你，耶穌上帝，你這分對 𠊎儕心真个好，感謝你上帝，你有來牽帶𠊎儕弟兄姊妹。弟兄姊妹，𠊎想自家可以慢慢坐轉去，自家相信耶穌上帝有在這，上帝歡喜看自家弟兄姊妹來敬拜佢。哈利路亞！自家準備自家心，自家來增加，自家來敬拜自家个上帝。哦，一條心自家講上帝。哈利路亞！感謝你上帝。感謝你上帝。哈利路亞。上帝，𠊎來了，來到這𠊎敬拜你。𠊎兜相信你，𠊎兜相信你，上帝有在這。上帝有在這。𠊎兜相信你有在這，上帝。感謝你，上帝，你有來膏抹𠊎兜儕。感謝你个愛，上帝。哈利路亞。大家齊齊講上帝聽。上帝，𠊎來了，來到這𠊎敬拜你，𠊎兜相信你，𠊎兜相信你。上帝有在這，齊齊來講，𠊎毋需要來驚。𠊎毋需要來驚，因為有上帝。𠊎毋需要憂慮，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞。𠊎讚美哈利路亞。耶穌𠊎上帝，你有恁奇妙在𠊎心中裡。哦，𠊎讚美哈利路亞。主，𠊎儕讚美你。𠊎讚美哈利路亞。耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。你𠊎上帝。感謝你上帝。大家齊齊講上帝聽，上帝𠊎來了。上帝𠊎來了，來到這，來到這𠊎敬拜你，𠊎兜相信你，𠊎兜相信你。上帝有在這，𠊎請弟兄姊妹自家企來，自家。𠊎毋需要來驚，因為有上帝。𠊎毋需要憂慮，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。大家齊齊手起來，來讚美哈利路亞。𠊎讚美哈利路亞。主，𠊎儕弟兄姊妹條心來讚美你。哈利路亞。感謝你，上帝，感謝你，上帝。耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝，哈利路亞，哈利路亞，你係𠊎所惜个上帝，感謝你，上帝。𠊎都來感謝你，上帝，𠊎都來敬拜你，上帝，𠊎都來讚美你。哈利路亞，哈利路亞，感謝你，耶穌上帝。𠊎都來敬拜你，感謝你，上帝，感謝你个恩典，感謝你个恩愛，感謝你，上帝，耶穌上帝恁好，耶穌上帝恁好，耶穌上帝恁 哈利路亞。聖靈，聖靈，膏抹𠊎兜儕，主耶穌，𠊎兜感謝你。哈利路亞。哈利路亞。感謝你，主耶穌，𠊎兜帶𠊎个心來，𠊎兜有渴慕个心，𠊎兜恁需要你，𠊎兜需要主耶穌，因為主耶穌𠊎兜儕个力量。感謝你，主耶穌，聖靈，𠊎兜感謝你。哈利路亞，哈利路亞，感謝你，聖靈，帶𠊎兜儕去得勝。哈利路亞，聖靈分𠊎兜儕力量，聖靈分𠊎兜儕新个信心。感謝你，主耶穌。哈利路亞。哈利路亞。然有在這裡，有膏抹𠊎兜儕。上帝若个能力醫治𠊎兜儕，感謝你，哈利路亞！𠊎兜榮耀主耶穌，𠊎兜敬拜主耶穌，感謝主耶穌，𠊎兜恁惜天父，天父，天父，感謝你，感謝你，哈利路亞！Hirabaraya labu, hinamaraya labu。上帝講這神蹟下來，兄弟姊妹接這个神蹟，這个無神有弱，這个無神有發病，麼个病都好，去到佢醫治你，透過這个全能个力，透過這个鞭傷，這个病好忒。可能會若腳痛，可能會若手痛，可能會若頸筋痛、頭那痛，攏總佢能夠醫治你，佢全能个主，佢摸著若个病，透過佢个寶血，清淨若个心中。哦，可能你試著這下恁苦，若个問題恁難過，上帝開路分你，佢帶你去得勝个路，因為無有講無可能。對於耶穌基督，佢帶若个信心來，若个痛苦，若个病，佢能夠共你看開，佢能夠醫治若病，可能若胃痛，可能佢若个心中裡有痛，啊，毋知你麼个病，你自家撐毋著，難講做分醫生也撐毋著，但係主耶穌全能个醫生，大醫生，佢能夠醫治若病，在耶穌基督个名，𠊎也來禱告，麼个病又好，在若身體个人，這下當場，得神蹟，得這个神蹟，得這个神蹟，這个病个你看著，這筋骨要行顯，佢摸著，佢共你處理，攏總變全亂轉去，在耶穌基督个名，你得身體健康，拍手分自家个主耶穌。哦，感謝你主耶穌，𠊎相信若个子女得到全能个力量，因為耶穌降若新个力量分佢，降若新个信心分佢，攏總得到身體強，攏總得到身體健康。感謝你主耶穌，你有醫治𠊎兜儕，你有看顧𠊎兜儕，你有同𠊎兜儕同在。哦，感謝你个愛，感謝你个能力，感謝你个神蹟。哦，耶穌全能做了分𠊎兜，𠊎兜這下得到最大个恩典，最大个福氣，攏總今當晝啊，你得到了。𠊎兜愛帶𠊎兜个心，愛好好个心，好好个耳空，來接若个話，因為上帝个福音就係分𠊎兜儕生，分𠊎兜儕力量，分𠊎兜儕能去得勝个路。膏抹攏總若子女，膏抹𠊎若僕人傳若个話，為了𠊎兜齊齊得若个福，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！ 阿們！ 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 哈利路亞！ 哈利路亞！ 哈利路亞！耶穌全能！耶穌惜𠊎！阿們！朋友坐講一擺後，正手左手的，𠊎恁歡喜，你就在𠊎這兜共下。請坐。哈利路亞！攏總大平安，攏總有得福，攏總有得到上帝个恩典。阿們！拍手分自家个主耶穌，自家个主，全能个主，毋識離開過兄弟姊妹，時常有佮你同在，時常有牽帶自家去得勝个路。相信儕講阿們。呀，啊，這隻月尾到9月尾，最尾个日子哦，最尾个拜六在這日，自家還本本講道，講道到耶穌就係自家个一切，呀，啊，下隻拜六正講別樣，這還本本講耶穌係自家个一切，因為在羅馬書11:36，攏總從自家來，也係送轉分佢，倒轉分佢，佢得永久个光榮，攏總從佢來倒轉分佢，阿們。意思自家這世間裡有，又係從佢个來，自家个生活中、生命中，攏總都係榮耀个，永久永久，自家个生命中在這歇到，暫時世間裡歇到，自家个生活中攏總自家做个，攏總愛完全上帝，耶穌基督這个光榮，拍手分佢。可能攏總兄弟姊妹，今日个日子，哦，恁難過个日子，這下一日日日過日子个日子，恁難過，恁苦，恁痛苦，恁多問題愛對付，哦，各樣各樣个為難自家愛擔，各樣各樣个痛苦自家經過。𠊎愛講兄弟姊妹聽，毋好灰心，毋好驚，毋好驚，因為耶穌有摎你同在。阿們。哦，阿三你打開心，分耶穌來牽帶自家个生命中，牽帶自家个路途，一定佢帶自家去得勝。也可能今晡日自家吂看到這得勝个路，哦，𠊎个病痛禱告吂好，哦，𠊎个痛苦佢吂開路分𠊎，𠊎愛講攏總兄弟姊妹知，耐心一息，該到了。阿們。相信，該到了。哦，可能咱試吂到恁久，𠊎愛講攏總兄弟姊妹知，有用有用，最煞尾煞尾，都係打搭都贏。阿們。因為在上帝个方面，無有講失敗，無有講輸。但係為𠊎恁樣輸，哦，該自家單儕个思想放佢輸。所以今當晝，自家愛變轉來，攏總你試你輸忒，攏總你試無奈何，攏總你試無辦法。𠊎愛講你兄弟姊妹知，在耶穌基督，自家變轉向𠊎。哦，𠊎个腳會痛，哦，在耶穌基督𠊎腳有力，哦，𠊎肚屎痛，在耶穌基督𠊎肚屎得福，哦，𠊎恁苦，在耶穌基督𠊎得快樂，得喜樂。阿們。自家攏總愛變轉來，攏總現實自家試著个，毋好攏總恁強，但係自家愛變轉向來，攏總毋好變轉好來。阿們。哈利路亞。但係呢，因為自家跈這个現實毋好个，跈這个現實痛苦个，跈這个現實不平个，係你家己同意，自家在該分佢拖著，擔把苦，擔把凶，擔把忒。但係自家用自家个信心來變轉向來，𠊎講攏總兄弟姊妹聽，自家个身體可以弱，但係你變轉來，你个心靈你得到強，你能夠前進，用得煞尾來講，佢帶你得勝个路。阿們。哈利路亞。啊，這在上帝个方面，就係用人个方式來對付佢。但係呢，因為聖靈在自家个心中大過一切世間裡个邪靈，相信就拍手分主耶穌。阿們。哈利路亞。所以自家有痛苦恁重个，哦，無路行，哦，麼个各樣各樣，自家開到各樣各樣，自家試著無奈何，屈頭路，無看到有光路行。𠊎愛講攏總兄弟姊妹知，毋好投降，毋好讓，毋好退休，毋好退步。該毋好將若个問題个落，全下若个眼中，若个目珠，愛將就耶穌基督个去。但係呢，耶穌基督攏總最苦个、最痛苦个，佢个自家擔了了。你講若頭那痛，佢个頭那頂了這个熱，又過痛。你講若鹽痛，佢鹽頂人頓了槍標。你講若手痛、腳痛，吂出血，講若个別的。耶穌當了出了血，係啥个痛？所以自家愛看，放手耶穌去，自家个目珠、心靈，將就主耶穌个去，一定慢慢自家个痛苦吂過，自家个各樣各樣个吂有看到得勝，但係自家將个耶穌，一切佢个自家擔了，自家眼中專門將个落，一定自家得到強个在心中裡。阿們。哈利路亞。啊，記得該日拜六講个麼个？巴士一定你都毋記得，因為老人恁會忘記。係啊，上邦也𠊎有幾個愛講个，正講一個間，个時間毋夠間。記得啦，上邦講哦，自家一定愛有隻堅个信心，強个信心，相信上帝請出分自家，一定佢鋪排分自家个，一定發生分自家个生命中。記得，上帝請出在聖經裡个，一定發生在自家个生命中。因為佢鋪排分自家一定發生。上帝鋪排分自家麼个？鋪排平安分自家，毋係輸，毋係失敗。帶自家去有前途、有希望，一定發生。啊，使若个心中打開，若个信心紮穩來，一定佢請出个，無失敗。阿們。但係會失敗，自家單儕信心無照佢个話行，係無呢？所以呢，今當晝，攏總你試著毋好个，攏總你試著毋強个，攏總搣你沉个，攏總搣你退步个，變轉向來。越搣自家苦，越自家會正去主耶穌个，越搣自家無奈何，越自家會起來。自家个牧師知啊，盧利牧師知kan？啊，佢顛倒中風kan？但係佢毋會看佢个一切个痛苦，佢个目珠全下正主耶穌，身腳會痛，手會痛，講話會毋方便，但係佢毋會看這一切。Memang可能會搣佢个用个，成下人類會試著，哎喲，恁渴，哎喲，恁無辦法，但係佢會靠贏來。自家在耶穌基督，自家會靠一切。自家會戰爭，佮這搣自家退步个，搣自家痛苦个，講若隔壁知自家戰爭，毋係對自家丈夫，毋係對自家个婦道人，毋係對自家隔壁人。講若隔壁知兩公婆莫戰爭。阿們。無麼人阿們，恁像恁多兩公婆恁多戰爭到。今當晝毋好戰爭，戰爭麼个？像樣个細吵事、盤碗相磕事、時常啦。Tapi福音講自家知，毋好鬥日頭落山。阿們。哦，拍手个主耶穌，時常有問題、有痛苦，一定佢有開路分自家。阿們。戰爭大戰爭、細戰爭，佢个話語講自家知，毋好變日頭落山，猛猛个服侍討欠。阿們。莫講哦，你恁搣恁痛苦，𠊎有原諒kan無？呀？自家上帝个anak，自家贏了一切，一自家毋曉做个，一社會毋曉做个，自家會曉做。麼个社會毋曉做？毋曉原諒人，毋曉謙卑，啊，自家會靠過去，自家會原諒人。聖經講，這个敵人對自家毋好个，自家愛祝福佢，愛禱告分佢。阿們。啊，這上帝教出分自家个，毋好講你對𠊎壞，𠊎對你壞，你惡，𠊎對你惡惡。恁樣毋係見路，係啊？恁樣毋係主耶穌教个，你對𠊎好，𠊎對你好，對𠊎壞，𠊎對你好過壞，毋係恁樣。講若隔壁知毋係恁樣。呀，啊，今當晝，耶穌係自家个一切。第二，這大丈夫第一，你係自家第二接下愛仰般人啊？啊，𠊎講兄弟姊妹，自家愛有一真个信心，在耶穌基督个方面，一定自家有前途，佮有盼望。一定有前途，前面个前途一定有，佮盼望一定有。但係呢，因為佢个聖經今日接下个，在耶利米亞29:11个尾个節，耶利米亞書29:11節个接下个尾个在，佢分自家毋係傷害過了，佢講分自家前面个有前途个日子，有前途，佮有那麼盼望。意思係講麼个呢？上帝安排正分自家有前途，有盼望。啊，看今日个經節在Amsal 23:18。Amsal 23:18，箴言書23章18節，佢个上帝个福音寫出恁樣个，因為若个前途真正有个。Amsal 23:18節，因為若前途真正有个，若个盼望毋失絕。Amsal 23:18節，因為若前途有，若个盼望毋失絕忒，若个盼望毋失毋見忒。Berarti上帝鋪排正分自家个，必定有个，拍手分主耶穌。所以若攏總一切，控制自家有毋好个情況，心中有痛苦，心中有無奈何，心中你有不適，心中你有毋曉快樂，心中你有開到恁重个負擔。𠊎愛講攏總兄弟姊妹聽，攏總一切了，記得上帝个話講自家知，自家有前途，有盼望，毋好分這拖累忒自家，免得自家毋曉前進。阿們。Jadi自家毋好將這个痛苦个咯，毋好將這个問題个咯，memang毋免改過，但係自家愛對，愛戰爭下去，愛共佢靠轉來。曉無？單儕無本事，但係你用耶穌个能力，耶穌分自家本事。阿們。所以自家愛佮上帝來親密，無佮上帝親密，無聽佢話，仰般曉知上帝仰般開路分自家？係無呢？阿們。Jadi佢个翻譯講，自家前途一定有，盼望毋失絕，毋失無忒。啊，仰般講道來講啊，仰般自家有痛苦，有問題，有迫切，還需要驚到分佢拖下去無？毋需要。但係呢，因為有耶穌个話語擔保自家，一定自家有盼望。阿們。哈利路亞。所以自家來講，自家有痛苦、有問題、有病痛，自家毋好該得，哎喲，無希望啊，十分久了病到啊，哎喲，無辦法啊，死神去講轉啊，醫毋到啊。𠊎愛講攏總兄弟姊妹知，在這聖經38年殘廢，夠久嗎？耶穌來到佢面前，耶穌講：「行來行。」38年殘廢，還行。或者在耶穌个方面，無有講無可能，無有講無盼望，一定有前途，有盼望。12年發血一隻妹子在聖經肚講，死神醫講轉，係自家人類biasa仰般講，哎喲，無辦法啊！哎喲，這12年个病哦，死神醫講轉毋曉好哦，去該毋曉好，去這毋曉好，係來儕恁多仰般講biasa，𠊎聽盡恁多。啊，這無人講，死神有人講。無變啊，苦啊，醫毋到啊，這乜毋到，該乜毋到。𠊎愛講兄弟姊妹知，在聖經肚，在38年殘廢好啊，這12年發血這妹仔，死神醫毋到。一時耶穌來到佢手肚，聽著耶穌个名，佢也恁多聽著耶穌做神蹟，耶穌恁樣來過，恁好啊，殘廢好啊，瞨目看到，耳公聾聽到。佢毋會放忒該个機會，耶穌一來，該個叫大群人，這發血个人，毋做得出，毋做得凊彩變人，變到人，垃圾。毋做得變到，但係佢有隻信心，asal𠊎摸到佢个袍，𠊎个病好。佢就會別隔來去到摸佢袍，摸到佢袍。耶穌講：「嘿，哪儕摸𠊎？」但係呢，這貨摸耶穌个，有隻信心去摸。所以有隻力量，有權柄，拋下出，醫治佢个病好。今當晝，你發到麼病，你麼个痛苦，你麼个迫切，來摸耶穌个心，意思係麼？你隻信心來去佢个面前，來抓耶穌个心，耶穌个心，分自家摸到。意思係講麼？自家帶自家強个信心，渴慕个心，來到佢个面前，耶穌一定降下佢个神蹟，分攏總兄弟姊妹得。因為佢个話語講，自家个前途必定有，佢盼望毋會無忒。聖經肚啊，一隻亞伯拉罕老伯，90零歲、100歲啊，上帝个話分你啊，分佢啊。亞伯拉罕，90零歲上100歲，90零歲个話分佢，你日後你養子傳代，因為攏總个民族就係認為你都係做隻阿爸，攏總民族。你人老婆也係75歲个時期來懷孕之時，72歲，養下哪，有咧，自家領曉啊。聖經講佢受，等於受經受忒了。老伯90歲，啊，你90歲還曉養anak無，老伯？但係𠊎講攏總兄弟姊妹聽，這个亞伯拉罕100歲，100歲个哈，該福音來問佢所有事有100歲个哈。這个安到撒拉，還有是應該90也80，毋係，無，90咯。結果養anak，安到以撒，傳到今晡日有上帝惜个人。阿們！無有講無可能，對上帝，對耶穌基督，你可以老伯咩？可以讓人家个無變了，老了，無機會了，老伯無機會了。老人家了，毋曉生養了。老番老人了，毋曉生養了。但係在耶穌个手中，攏總無可能，變有可能。上帝喊佢，亞伯拉罕，亞伯拉罕，毋好恬恬屋下肚裡打正看著你老婆，打正看著你撿个子，安到Eliezer个撿子，屋下肚裡恬恬裡看著，這看著个老婆，看著个anak，上帝講你行出門背去，看天頂个星，天頂个星你算得到，日後你个子孫像个天恁大，天个星恁大。本事算咯，天頂个星。今晡日亞伯拉罕傳下个子孫係就自家天係星恁大嗎？無本事算。阿們。Makanya所以自家生下，自家老時節，毋好你屋下肚裡禁到話，老婆，anak𠊎，老婆，anak𠊎。意思嘛，自家思想呢，無變哦，無辦法哦，苦哦，凶哦。上帝講，莫出去，看天頂个星。意思嘛，你腦打開來，毋好該禁到，放出來个思想。在上帝个方面，無有講無可能。阿們。耶穌基督全能者，阿撒自家一隻謙卑个心來到佢面前。阿們。哈利路亞。這个經書講啊，雖然一滴無經大好希望啊，一滴無盼望，無个大好盼望啊。但係這个亞伯拉罕對於上帝講出个話，佢放強佢个信心，相信上帝个話一定顯出在佢个生命中。今晡日自家个，麼个搣自家个信心弱，搣自家个信心毋強，搣自家退步，搣自家驚，搣自家顫。𠊎愛講兄弟姊妹聽，你病痛拖到你死無辦法無好。你就愛無大好希望，無大好相信曉好，你愛放強你个信心，對耶穌基督，佢全能，佢能夠醫治你。阿們。哈利路亞。像這亞伯拉罕90歲、100歲還養anak，係無啦？莫講老伯有養。老伯樣得人畏啊，在上帝个手中，老伯乜得人畏。阿們。哈利路亞。拍手拍掌分上帝。啊，就有伯姆啊，伯會翻張咯，真拍手。啊，啥主耶穌分毋怕，福氣。阿們。哈利路亞。耶穌自家个一切，也你个盼望對於自家一定有，毋一切，自家个前途一定有。第二，自家本本愛正手上帝个意思麼个？自家个心中，自家个目珠，全下望在上帝个方面。阿們。毋好望自家个情況，毋好望自家个痛苦，毋好看自家个迫切，全下換轉來，望在主耶穌个去。阿們。因為詩篇記16第8節，自家來看這个經節。詩篇記16第8節，這个大衛个經驗，佢講：「𠊎時常望在上帝个去。」到佢時常望在上帝个，佢講：「上帝企在吾正手片，吾个腳毋會搖動。」攏總兄弟姊妹，你會驚到、顫到、迫塞到痛苦到若腳搖動了啊，若心中搖動了啊，若个信心搖動了啊，請你望上帝个，信心正走个，佢分你新个精神，分你新个力量，來分你得勝，來分你強。若腳變毋會搖，若信心變毋會搖。阿們。Makanya所以時間有痛苦有逼塞，毋好正樣樣值得正个啦。講若隔壁个毋好正若痛苦，毋好正若逼塞，毋好正若病。講起，正在主耶穌个。阿們。佢全能个主，無有講無可能。哈利路亞！哦，自家个上帝全能。當自家一正在个係，𠊎講攏總兄姊妹聽，自家个信心強，這个問題，這个逼塞，弱就下去。係佢个印尼話盡好聽，ketika iman kuat, iman teguh, masalah runtuh。啊，客話係苦啊。印尼話有強，iman teguh，信心強，masalah runtuh。Runtuh仰般講？Masalah啊。啊，𠊎這講過个聽，信心強，問題切。係無呢？曉接緊？若个信心強，一切个逼塞痛苦切下去。阿們。相信嗎？啊，所以信心變強來。呀，仰般形強？正就上帝，聽上帝个話，聽上帝个福音。阿們。因為佢个話，佢个福音，能帶自家去得勝。自家正在上帝个係，分自家心中个平安，分自家心中个定，分自家心中个強。當自家个心中个強，自家受難、受痛苦，sama切忒，擔心切忒。阿們。嘛，所以自家心中愛強，正就上帝个係。阿們。你兜煩个啊、急个啊、愁啊，一定佢切，asal若信心強，心中裡得到平安，得到快樂，得到新个精神，攏總个都切忒。阿們。哈利路亞！啊，今日个福音，Ibrani 12，希伯來書12章第2節，仰般講到？自家做攏總一切，自家个目珠正就耶穌个係，攏總一切咩？加入若痛苦，若逼塞，若个病，攏總一切，你對付个，若个目珠正就主耶穌个係。因為呢，主耶穌帶自家个信心，帶自家个信心去前往个信心。自家memang有信心了，但係自家正在主耶穌个係，佢帶自家个信心去前往个信心，就有前往个信心，攏總个病痛，攏總个痛苦，攏總个逼塞，佢能夠切忒。阿們。哈利路亞！拍手分主耶穌。聖經有一隻王安到掃羅，一隻掃羅有兵馬，對這个敵人，這敵人這个非利士人有隻強大力、大力士、大武士，raksasa，大人物，強戰爭。Sedangkan這个掃羅有兵馬，時常戰爭，時常贏，但係分這大力士，這大力士來威脅佢，來講到話，來威脅佢話，講到佢，你輸忒，你無本事對𠊎，你拿隻出來，參隻出來對𠊎，你一定對𠊎毋贏，分佢个話講到，這个王安到掃羅，準驚，灰心，冷淡心，驚。但係這大衛吂做王，嘛帶去伙食分佢个阿哥，嘛分佢哥，分佢兄弟罵，你來這打麼个？佢無帶東西分佢來講哈。但係佢講聽到這个大力士威脅以色列人，加入這掃羅王，驚準灰心。佢講：「哪儕恁敢嫌這个上帝以色列个人？」大力士，齊齊看這大人物，掃羅看這大人物，sedangkan掃羅有兵馬，有能，有強。這个Daud大衛吂識出戰場，齊齊看這大人物。但係這个老大衛敢對這个大人物，這个掃羅這王毋敢對將軍走去囥。這大衛毋識戰爭，做麼帶兩三條羊biasa。Tapi兩三條羊係有个這兜麼个豹虎，係麼个事，這兜動物，惡个動物來食這个綿羊時，佢對付佢哦。因為上帝牽帶佢。Jadi𠊎愛講兄弟姊妹聽，這掃羅王有能力，有兵馬，有勢，有威風，識戰爭。大衛這隻毋識戰爭，去到齊齊看這大人物愛對付，這个掃將軍灰心，這个大衛講：𠊎來對。結果佢對有麼對？拿到五隻石牯，一支係講這下講手印彈，彈呢這對這大人物，這大人物定到這石牯中裡彈啊，大人物死忒。但係大衛會敢去對付，這隻掃大王也係有戰爭，但係佢毋敢對付，因為佢个目珠全下正在大人物，正在問題个，恁難對哦，佢恁得人驚哦，無本事打佢贏哦，佢个威化了，搣自家顫，搣自家驚，灰心。但係這个大衛來到這兜對戰，對場這兜，哦，佢無看你大人物，佢看你一樣，這个佢條禽獸，食這綿羊个，佢對付。但係呢，因為這个目珠全下正上帝个，上帝過大，上帝大過這大人物。所以佢敢去對付。因為這个大衛無正這个大人物个，這个掃羅王正个大人物个，所以佢輸忒，佢毋敢對付。𠊎愛講兄弟姊妹，透過這兩這个講出來，這兩阿王，自家毋好正這个問題个，恁大歷史、恁大人物个問題，毋好正个去，正自家个上帝大過一切。大衛講麼？你來對𠊎用槍、用鏢、用火炮，𠊎來對你用造天造地个上帝。這个大衛恁樣个，對付你用上帝，造天造地个上帝，來對付佢，結果啥樣？這大衛吂識戰爭个贏，佢正手上帝个去。所以自家有問題、有痛苦、有病痛，老實思想心，正手上帝个去。阿門。哈利路亞。𠊎又記得到，彼得，Petrus，當佢佮佢个朋友，上帝个門徒，坐船過該隻湖，半湖大風陣，耶穌來，行水來，佢兜嚇到，等到大風陣，水落船，看到耶穌，嚇到，誒，鬼樣，padahal耶穌來，耶穌講：「放定來。」Petrus仰般講呢？彼得，耶穌，耶穌講：「放定來，這𠊎樣，意思𠊎耶穌上帝，放定來。」這Petrus仰般應？係講你耶穌，你上帝，喊𠊎出這船，行這水，行去若个。耶穌講麼？來啊！Petrus就徛啊出，徛出行水，行去耶穌个去。但係佢會曉行水，無可能个。因為佢个目珠，佢个心靈，佢个耳空全下，正手耶穌个去。因為耶穌講來了，佢乜徛啊出船，乜來，行在水面，毋會沉。無下行到半路，試到有風，鼻寒鼻寒，佢个思想，佢个心，正哩鼻寒鼻寒哩，啊，毋驚啊，風湧來哦。佢个思想散忒，無正穩穩个去了，冷從沉下去。透過這𠊎講个，又講兄弟姊妹聽，有麼个問題，有麼个痛苦，有麼个逼迫，有麼个病痛，正手耶穌个去，莫正在若痛苦，莫正在若病痛。起碼个你正个去去，正耶穌个你能夠行水面，行水面，行在湖面當中。你意思係講麼？你正耶穌，你能夠行在若个問題、若个痛苦面項，攏總痛苦問題逼迫在底下。係講你正个咯，你沉下去。像這彼得樣正个落沉海。但係佢沉海，𠊎講兄弟姊妹聽，救𠊎，佢講，耶穌冷鬆伸手救佢。或者自家會沉海還有機會。𠊎希望莫沉下去。阿門。雖然還有機會，一定耶穌救自家，tapi莫到沉海。自家係先得勝，先正耶穌个，莫正這問題个，莫正這痛苦个，先愛正上帝个。阿門。拍手分自家个主耶穌。還有一個樣，摩西，往擺派12族，12人个族頭，來帶兵馬，去捕這個安到迦南地个地方。上帝請分這以色列人呢，這裡个迦南地愛分以色列人。摩西派12族去，該12族有隻頭，隻頭，也係12隻頭。12隻頭落到該迦南地肚个去，落到該个位所个去。齊齊看猶太律士，齊齊看恁得人驚這個人，恁惡，恁毒辣，恁殺辣，齊齊看該肚个人係樣，會大大。但係該肚个果子，種蕉啊、葡萄啊，係麼个東西恁大，一卡葡萄愛人來兩儕來扛恁出。12儕去捕，去看這個地方，齊齊對付樣人个，樣个情況。10隻轉去報告，報分摩西。摩西，自家莫去哦，去毋前哦，該个人強強、大大，得人驚，殺辣，memang，這個肚个果子，這個，該兜種東西肥肥大大，強強。但係自家分佢殺忒了，自家了坐吂啊，佢兜了大人物食人啊，10儕樣看。但係有兩儕看法毋相同。約書亞佮迦勒安到。佢講摩西，你無用，memang，見人大大，得人驚，得人驚，恐怖，恐怖。但係，莫驚，自家吞來分佢，因為上帝講了，這個地方分自家。也你這兩儕看法毋相同，這兩儕看法正主耶穌个話个，這10隻看法正這個問題个，得人驚，哦，食人，自家了坐吂樣。但係這兩儕看法毋相同，在memang自家了坐吂樣，但係自家个主耶穌，自家个上帝，全能過大，佢能夠分自家。恁樣个看法，自家莫照時常人這10儕間安到umum人看法，自家從兩儕个看法。阿門。10儕看這個痛苦，看這個病痛又好。10儕講無變，這無好醫。加入藥都講無變，無好醫。這個問題，這個迫切無藥醫。無辦法，無路好開。有兩隻行前去了解你，放強个，有希望。耶穌開路，仰問耶穌。你聽位个，聽10隻，聽兩儕，聽兩儕，家己，家己合作兩儕个話，一定你得勝。像這兩隻樣人落到該肚，能夠控制該个迦南地。阿門。這10隻輸忒。哈利路亞！所以自家愛佮上帝个話語來結束，佮上帝个話語來合作。在世間裡行，memang可能人家講無辦法、無變、無本事，但係在上帝个方面，耶穌基督分自家力量，擔一切。在耶穌基督，自家比得勝个人又過得勝。在耶穌基督，自家有平安，有快樂。在耶穌基督，自家有新个精神。Memang社會講無變、無辦法、無藥醫，救毋到。耶穌基督講有變，無有講無可能。哈利路亞！上幫个時候講道，叫有隻人對自家問，恁猛笑樣，恁猛笑个樣，你也講通啊，對了。點鐘你笑吧，5點啊。夾者呀。第三，自家愛忍耐个心，等上帝顯出佢个光榮。自家人攏總毋耐心。講若隔壁个人放耐心點。自家个人情願像食𠊎糯米樣，煲落燒水煮啊，到就冷好食。毋耐心等上帝个時間，係無呢？上帝个話講自家知啊，攏總一切佢做最靚个啊，係你耐心等佢个時間啊。阿們。因為上帝正鋪排分自家時間，佢知幾時愛tolong自家，幾時愛幫助自家。但係自家禱告愛猛猛好，猛猛得著。上帝講猛，自家毋耐心等，結果自家失敗，毋曉得勝，係無呢？今晡日講這個別个耐心，等上帝个時間。上帝个時間，毋一樣自家个時間；上帝个路，毋一樣自家个路；上帝鋪排个，毋一樣自家鋪排个。張天對你提講這個別个。上帝个路，上帝鋪排个，一定強个。自家鋪排个，無論怎都強，莫講過強。所以上帝最知自家个前途、盼望，毋識無忒。耐心等上帝个時間。哈利路亞！係耐心等上帝个時間，上帝講佢分你新个精神，分你強个力量，分你新个力，像這個鷹鳥樣个，能夠飛上个高个，飛上風湧个大風，飛上大badai風。你耐心等無？問人隔壁耐心等無？耐心毋耐心，你愛耐心。因為在上帝个方面，你耐心得到強个精神、強个力量，一定帶你得勝，醫治你，一定你得福，一定你得最好个恩典。Asal你耐心，你毋耐心，你失敗。時常自家毋耐心等上帝个路，自家加倍，吂好做个生事，自家先滅。吂好開手个生事，自家毋耐心，自家先滅，加倍。今日像加倍，像个亞伯拉罕佮撒拉樣个啊，提醒你啊。上帝講：「等吧，𠊎會分你吧，𠊎會分你養養吧。」這個撒拉講：「𠊎都無行緊，你都老伯啊，仰般人養？總總𠊎用人分你了。」啊，結果該用人分佢，乜養隻啊。用人分佢，啊，為咗鳥毋會食魚个。該老婆送分佢啊，送該用人啊，後生後生个啊，啊，你家己養隻啊。老伯真強壯，𠊎無看佢老伯。佢喏，佢係無行緊有養啊，毋耐心等上帝个時間，結果養出隻到今晡日還戰爭。兩族人。嘛，所以自家愛耐心。你毋耐心，哦，上頭，毋耐心等上帝恢復，交過。結果係啥痛苦？哦，毋耐心等上帝醫治自家，結果自家加倍。結果tambah忒，tambah重。講一隔壁你等上帝个時間，耐心，阿們。上帝一定分自家最好个。哈利路亞！𠊎請教金教鼓掌哎。一下毋耐心，用人分佢，佢就減倒來；一下毋耐心，別人个老婆佢就減；一下毋耐心，別人个老公佢就減。所以自家愛耐心，阿們。一下毋耐心，別人个財產佢就減。貪污。照上帝个路，莫亂。阿們。哈利路亞。 阿們。 上帝分自家最好个，佢愛保證分主耶穌。哈利路亞。 阿們。 在傳道書31節，上帝做攏總一切，搭搭正正到个時節。因為自家人毋知上帝做个鋪排正个，所以自家愛耐心。阿們。耐心等上帝个時間。哈利路亞。呀，拍手分主耶穌，自家敬拜唱歌來讚美主。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你，𠊎讚美你，𠊎讚美你，上帝。𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你，𠊎讚美你，𠊎讚美你，上帝。𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你，上帝，𠊎恁愛你。 感謝你，主耶穌。𠊎兜儕十分愛你。𠊎相信，上帝一離開過𠊎兜儕。感謝你，主耶穌，若个話語傳出分𠊎兜，𠊎兜一定愛相信，𠊎兜个前途確定有，𠊎兜个盼望毋識無忒，毋識切忒。有問題，有痛苦，有迫切，有病痛，𠊎兜个目珠，𠊎兜个心，𠊎兜个心中毋好淨手个去，𠊎兜單淨愛淨在主耶穌个去。當𠊎兜一淨在主耶穌个去，𠊎相信一切个痛苦，一切个問題，一切个病痛，切忒。感謝你，主耶穌，𠊎兜愛有隻耐心，等上帝个時間。𠊎因為𠊎兜儕知，上帝个時間最好分𠊎兜儕，因為上帝確定帶𠊎兜會得勝个路。𠊎禱告分攏總這个子女，今當晝聽這个話語个，聽這个福音个，攏總這个信心得到增加強，佢个身體得福，佢个攏總這个身體得到平安，得到快樂，因為上帝醫治這攏總這个anak，帶佢去得勝个路，分佢強个信心。感謝你，主耶穌。佢兜儕其他還有禱告對你，主耶穌，主耶穌一定有聽若个禱告，若个信心對於主耶穌轉轉，佢祝福你平安健康。感謝你牽帶這个客家聚會到這位置，今日下𠊎兜愛轉，𠊎相信上帝聖靈有同𠊎兜儕同在，帶𠊎兜轉个屋平平安安。𠊎兜吂有離開這个位所，𠊎兜感謝上帝，𠊎兜能帶奉獻，這个奉獻親像在耶穌基督个名做主个工作在這。兄弟姊妹們，自家雙手擎䟘來，自家來轉，自家接天父个平安、快樂、健康，自家接，因為主耶穌惜自家，佢顯出分自家看，佢死復活，自家相信，自家得到強，得到永生个生命。也聖靈毋識離開過兄弟姊妹，時常有佮自家同在，帶自家去得勝，自家雙手來接這个福，自家享受這个福，自家來做福出去分人人好得。在耶穌基督个名，自家感恩，自家禱告，接到儕自家齊齊來講，阿們，哈利路亞！大家坐轉去。